আছি রে ভাই। জানর মাঝে নিস্তার নাই, দৌড়ের উপরে আছি রে ভাই, জানর মাঝে নিস্তার নাই। হাজার প্রশ্নর মাঝে আমার প্রশ্ন শুধু একটাই, লন্ডন কেনে শান্তি নাই, লন্ডন কেনে শান্তি নাই, লন্ডন কেনে শান্তি নাই, লন্ডন কেনে শান্তি নাই, লন্ডন কেনে শান্তি নাই। এয়ারপোর্ট থাকি আইলে লঞ্চে মঞ্চে লইয়া অনেক কয় হিন্দি লইয়া আইছো, আমি তো কুনতা বুঝলাম না রে বাবা। আইলো তো দেখি খালি ইংলিশ ফিংলিশ বে, কই যাইতে বে? হুনো তালই, আমি তুমারে কই, এয়ারপোর্ট থাকি যদি তুমি লঞ্চে এবায়দি না উঠতায়, এবায়দি গেলে দালালে পাইলিলো নে। আর দালালে পাইলে পুরা টেকা এগুন দিয়া আওয়া লাগলো নে। বাবা ফটিক, কই আইলাম বে? ইনো তো খালি দেখি ইংলিশ ফিংলিশ বে। আমার গেছে অত বড় জবর একটা লাগের, কিতা করতাম, খালি ইংলিশ, ইংলিশ। কই যাইতে রে? হ্যালো, আসসালামু আলাইকুম। আপনারা বালা নি? আপনারা বাংলাদেশি নি? আপনে নেপালি? ও, নেপাল বা, ও যে আমরার বাংলাদেশর কান্দাত নেপাল, নেপাল। আমরা বাংলাদেশি মানষর কান্দাত কিলা যাইতাম? ইনো বাঙালি মানুষরে পাইতাম কিলা? আছইন নি ইকানো? পাইমু নি, বাঙালি মানুষ ইকানো আছইন নি? বাঙালি কুনানো কুনানো আছইন? গো? हम नेपलीज बोलते हैं। আপনে नेपाली बोलता है? नेपाली बोलता है। আমরা বাঙালি, वन एरिया का दरकार है। আপনি হিন্দি বুঝো থোড়া থোড়া? ना, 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 बुझा। কিলা যাইতাম গো? हम ना हिंदी, ना इंग्लिश, हम सिर्फ नेपाली। सिर्फ नेपाली? नेपाली। কিলা বুঝাইতাম রে বা। ইউনো বাঙালি এরিয়া। ঠিক আছে, আপনারা বালা থাকবা, আমরার লাগি দোয়া করবা, খানি খাউক্কা, আমরারও ভুক, কিন্তু কিচ্ছু করার নাই। অইবো নে। এই বাবে, এ, হই দেখি খাড়া আছে, বা, তালই, ওই কে খাড়া। ও ভাই সাহেব। ই ভাই সাহেব কি গো? ও ভাই সাহেব, আমরা কিলা যাইতাম রে বা, বাংলাদেশি মানষর কান্দাত। ও দেখরায় না নি, ইগু রে বাবা ঢোল, ইগু মানুষ নায় রে বাবা রে, তালই রে। এই রে বাপ রে। আমরা বাংলাদেশি মানষর কান্দাত যাইতাম। আপনারা বাংলাদেশ চিনইন নি? What? You know Bangladesh? Yes. I need থোড়া some Bangali people. আপনে নো বাঙালি এরিয়া? বাঙালি মানুষ গো, আমরা বাঙালি মানষর কান্দাত যাইতাম। কিলা যাইতাম গো মাই, হো গো। বেটি তো পাত্তাও দিল না রে বাবা। আশি সুন্দর আছে রে বাবা। দূর মিয়া, অন তো ভাই সাইয়া আশি যাইও না, কাম অইবো হেষে। কই পাইতাম রে বাঙালি মানুষ? হে, হই দেখ বেটা, একটু দাড়ি বাড়ি আছে বে, লোক মনে হয় একটু বাঙালি অইতে পারে, দিকা রে। ভাই সাহেব, how are you? সালাম আলাইকুম। ওয়ালাইকুম সালাম। বাংলা মাতউক্কা ভাই সাহেব অকল, বাংলাদেশ। বাঙালি, ভাই রে, ভাই রে। ভাই সাহেব, আপনে কিলা বুঝলা আমরা যে বাঙালি? এই কাটা শামসে আটা দেখলে বাড়ি কুন জাগাত বুঝে। বুড়া। আচ্ছা, ভাই সাহেব, ই বাঙালি মানুষ কুন এলাকাত থাকে বেশি? আমরা একটা নয়া আইছি রে বা, আজকে বিয়ানে। আপনে সুজা 10 মিনিট আটলে, আইছইন কান্দাত অবশ্য, 10 মিনিট আটলেউ পাইলিবা বাঙালি পাড়া। আচ্ছা, আরো ভাই। ধন্যবাদ, ভাই সাহেব। রইলা, thank you, thank you. ধন্যবাদ। কোচি, কোচি মেয়ে বিয়ে করে তোমার খুব মজা হচ্ছে, তাই না? আমি দেখাবো তোমাকে মজা, কি করে কি হয়। আর বেশি দিন না, আমি তোমার সব খোঁজ খবর পেয়ে গেছি। কি সোনা মণি জাদু, কি করতেছো? খাওয়া দাওয়া করছো ঠিক মতো? আরে রাখো তোমার খাওয়া দাওয়া, আমি এই দুপুর থেকে রাত্র হয়ে গেল, আমার কাজে যাওয়ার সময় হয়ে গেছে না, আর তুমি এখন আমার সাথে আইয়া পিরিতি মারাইতেছো। রাখো তোমার পিরিতি। আরে জানু, জানো তো তুমি আমার কত কাজ, দেশে বিদেশে কত ব্যস্ত থাকি আমি। রাখো তোমার। ও মাই লাভলি, লাভলি জান, তুমি আসছো। আমার এখন আর কোনো রাগ গুসা নাই। হ্যাঁ, খুবই ভালো লাগছে তুমি আসছো। তুমি টাকার কথা বলছিলে না? হ্যাঁ, অবশ্যই। টেকা তো ঠিক আছে, বেতন তো পাইছি, লইয়াও আইছি। আর ধরো, কিতা করবো এখন, আর লিগেল তো অওয়া লাগবো। ওকে। কত আনছো, কত? ও না, কত নাই, কই জানি রাখছি, এখন দেখি এইখানে, এইখানে, এইগুলা সবই তোমারে দিয়ে দিলাম। আচ্ছা, ও অনেক তো টাকা। যাক। খুশি হইছো? হ্যাঁ, অনেক lovely. You are so nice. My lovely, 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 my জানু। জানু, তুমি এত ভালো, কি বলবো, আমার তো ভাষাই নেই। তুমি যে এত ভালো, আমি যদি আগে জানতাম, আহারে। তাই যাই হোক, যা হবার তো হয়ে গেছে। আমি ওকে একটা সাইজ করে তোমার সব ব্যবস্থা আমি করব নে। আর একটা মাস আমি দেশের ওইটাকে একটা সাইজ করব নে, তারপরে তোমার আমার বিয়ে। আমারও তো জানো 10টা না পাঁচটা না, একমাত্র তুমি আমার সুইট হার্ট। আর নেক্সট মান্থে তো আমাদের বিয়েই হচ্ছে। বিয়ের বাদ্য বাজে রে, আলকা বানুর সাথে রে, লন্ডন আমি লিগেল রে, বিয়ের বাদ্য বাজে রে, মালকা বানুর লগে রে, বিয়া আমার হইব রে। বিয়ের বাদ্য বাজে রে, লন্ডন আমি লিগেল হইমু, লন্ডন আমি, বিয়ের বাদ্য বালা বাজে রে। বলা রে বেটা, লন্ডনর গাড়ি অকল। যাও মিয়া, তালই তুমি রে বা, তুরা উবাইলে কিতা অইলো রে বেটা? কোনটা কি অইলো? কই আইছি রে বাবা? আইছো, আইছো রে বাবা, ও তালই, ও বাবা, তালই। ইয়ো করো। অখন পেটো ভুক লাগছে, দালাল শেষ, 8 লাখ টেকা পকেটো বেটা। আগে খাই রে ভূত, তালই বাবা, আগে ও না, ইটা কই বে? ইখান লন্ডন বেটা বে, লন্ডন, ইখান বাংলা টাউন, সব বাঙালি দেখো না নি, ইখান খালি বাঙালি অকলে ভরা। আচ্ছা, হুন, আগে আও ভাই, আও ভাই, আও ভাই। আরে। রেস্টুরেন্ট কইছি, নো একটা হোটেল নাই নি বে, ভাতর হোটেল, হোটেল। এ, অনো, অনো, মুরুগ এটা। ওই মুরুগ, ওয়া রাখ বেটা। না, ইতা ইংলিশ খানি আমি খাইতাম না রে বাবা, হারাম হালাল। মুরুগ দেখলাম, মনে হয় ইটার ভিতরে কুনতা আছে রে বাবা। ও তালই, ইতা মুরুগ জবো করে না বেটা, আর দয় না বেটা, হারাম না হালাল বুঝতে অইবো বেটা বে। দেখো, ও মাই, ওনু বা বাংলাদেশি দোকান এখান পাইলিছি। ওনু পটেটো আছে বেটা। ইনোর খানি হালাল অইবো। ইটা পটেটো না নি ও বেটা, পটেটো খাইলে কিডনি নষ্ট অইবো। দেখি দে সিঙ্গাড়া, বন রুটি কুনতা আছে নি। ও বা, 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 বা। ও ভাই সাহেব, ওটা সিঙ্গাড়া বা, আমরারে দিবায় নি রে বা, আমরা নতুন আইছি বা, বাংলাদেশ থাকি রে বা, আইজকু আইছি। ইখান কিতা হোয়াইট চাপল কয় নি ওখান রে? আচ্ছা বেল, আচ্ছা বেল রে ভাই, ভাই, যেছা থাকউক। আমরারে ইয়ো দেউক্কা। সিঙ্গারা দেউক্কা ভাই সাহেব। 2 টেকার সিঙ্গারা আর 2 টেকার ও, এক কথা, ওই যিবো। ভাই সাহেব, আচ্ছা, ফোনটা ফাউন বাদে ভাই, পেটো ভুক লাগছে রে বাবা, ইতা করো কেনে বাড়া, ইতা করো কেনে বাড়া, আমরা তো পুরা দেশরউ মানুষ বাড়া, এই দেশো আইছি, খাইবার দেও আগে। দিলে বাবা, বাবা, এই বাবা, দেশো ইতা 1 টেকা করি কত হাতা খাইলাম। বেশি দিও না রে বাবা, এসে আবার বিল রাখি দিবা, 42 টেকা, দুইটা দেওয়া। না, না। খালি দিলেই তাই নি। দেও, ঠিক আছে। আর তুরা ওদের ডাইলো বড়া আর দিতাম নি বা। দুই পিস ডাইলো বড়া দিলে ওর লগে। ও তালই। হ্যাঁ। তুমারে এখান কথা কই। আইছি লন্ডন। ইনলিগেল। দেশো গেলেও ইনলিগেল। দলালে কন্ট্রাক্ট করছিল 10 লাখ টেকায় আমরারে লন্ডন আনিয়া দিতো। 1 লাখ আগে দিছলাম, আর 9 লাখ দিমু কইয়া 8 লাখ লইয়া আইছি। ওটা চিন্তা করিও না, দলাল লিগেল নায়, আমরা লিগেল, আমরা এখন লন্ডনি। ও বাবা, পুলিশে ধরলে আমি নাই রে বাবা, আমি দৌড়িয়া যাইমু গি বাংলাদেশ। বাবা রে বাবা, ওই, কত গরম দিছো রে বাবা, তুমরা রে বাবা, দূর, দূর, দূর। কইয়া দিত না রে মানুষটা, দেখো চাই, অত গরম সিঙ্গাড়া। ও বা, ভিতরে দূর। ও ভাই সাহেব, ও খাসা পড়ে দেও রে বউ। ও মাই গো ভাই। দেখো কা ভাই সাহেব, অত গরম মুখখান জ্বলাই ফেলাইছো, ও ঠান্ডার মাঝে লাগছে। এ রে বাবা, তুমরা আসলে বুঝি না, হুনছি লন্ডন কেমনে কিতা, অত বুঝি না। ভাই সাহেব, দেশের বাড়ি কই বা তুমার? জগন্নাথপুর। জগন্নাথপুর, কত কুটুম আমরার আছইন রে বা, জগন্নাথপুর। তাহলে, জেঙ্গা দে বেটা, জেং, জেং। আল্লাহ বাঁচাইলে বিশ্বনাথ নাই। বিশ্বনাথ অইলে কিতা অইছে তে? আমার কুটুম খেশ বড়া বিশ্বনাথ। তুমার বাড়ি জগন্নাথপুর অইলো করি অখন কিতা তুমি, না রে বা তালই, লন্ডন ইতা করলে অইতো নায়। লন্ডন বউত কাহিনী আছে রে বা তালই, তুমারে আমি বুঝাইতে বউত সময় যাইবো। অইতো নায় তালই। ইয়ে করো। ইটা বাংলাদেশি নি বা, অউ যে নে কাঁচামরিচ। কামাল বাজারি। আর তুমারে অতখান একবারে ফুড় মিলাইয়া কওয়া লাগবো, বাংলাদেশি কাঁচামরিচ নি? কামাল বাজার চিনো নি? বাবা খেত যেন কয় আস্তা সিলেট বিভাগর মাঝে অরিজিনাল কামাল বাজারি, এবলা খাইলাও। আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা রে বাবা, বাবা, তুমি যেছা তা করো, আমি নাই রে বাবা। আমার জানর মাঝে মারের, দলালর 8 লাখ মারি দিছি বেটা আমি। লন্ডনো আইছি মাগনা। এ বুলে এয়ারপোর্ট পার অইতে দিত নায়, তারে বুলে টেকা না দিলে। কত দলাল দেখলাম রে দেশো রে। দলাল, দলাল। কাম করে এটা ফোন। ও ভাই সাহেব, আপনার ওগু তো ইন্টারনেটর ফোন অইবো নি ভাই সাহেব? সালাম আলাইকুম, চাচাজি, ইন্টারনেটর ফোন অইবো, ইলা একটা নাই নি বা? ও সিলেটি ভাই সাহেব, ইয়ো, একটা ফোন অইবো নি বা, অউ যে একটু ইন্টারনেট লাগাইলে একটা দেশর বা একটা ফোন করতাম রে বা। হ্যাঁ, দেইন না স্যার ফোনটা ভাই সাহেব। এরে, ফোন তো দেই না কেউ রে। ও ভাই সাহেব, আমি জানি। ও, তালই, কোন হবে? আমরা একবারে নিলাম কি নিবা? আমরা খালি একটা ফোন দূর রে বা, তুমারে মাথা দি আরো বিপদ। কেউ আজ করো না, ও ভাই সাহেব, আমি আমরার দেশো লাখ লাখ ফোন আছে, বুঝছো? ও তালই, ও বাবাজি, আল্লাহর দোয়াই রে বা, একটা ফোন করতাম না, নয়া আইছি রে বা, তুমরার দেশ খান, আর তুমরা নিও কোন, আমরাও তো দেশো বেটা লাখ লাখ কোটি কোটি টেকা তুই আইছি বেটা। ও তালই। আগুনি জানো বেটা। ও মা তো কোন বেড়াত বিপদো ফালাই ভাই। আচ্ছা, ফোনটা ধরো বাবা, একটু আচ্ছা, দেখিও, বাংলাদেশো তো করবা না, আর কুনু করে দিবা। তোমরা তো ডর করে দিবা বাবা। বিশ্বাস করো রে ভাই, আমরা ভদ্রলোক বেটাইন, ভদ্রলোক বে। সিলেট জিন্দাবাজার সুরমা মার্কেট আমরার অফিস আছে বেটাইন, অফিস। অউ যে বেটা, জগন্নাথপুরর সেই বউত নামকরা ঘরর ফুয়া, বেশি খাইস না বেটা, তালই বেটা, দূর। ধরো ভাই, একটা ফোন করি রে বাবা। জাল লাগবো বাদে আবার কইবা পানি, দেশো লউজ পানি মিলে না, আবার ওই 100 টেকা না 200 টেকা যাইবো কি বোতল দি পানি একটা লইতে গেলে। দেও, তোমারে বিশ্বাস করে দিলাম, পারবো না। বিশ্বাস অবিশ্বাসর কিছু নাই ভাই সাহেব, অনো বই যাও, আপনার ফোনটা, আমি একটা মাত মাতি লাই। বুঝলা, এটা ফোন লাগাই দাও। এটা 2 টেকা নিবো। ইতা ইউটিউব, ফেসবুক লইয়া আস্তা দিন ব্যস্ত থাকইন, অউ যে কল যার, ও, ধরছে। ও, হ্যালো। ইয়া, ওগো, আমি আইছি গো লন্ডন। ওই, ও না, তালই বেটা ভালা আছইন, ভালা আছইন, আমরা পৌঁছি গেছি। আমি ভালা, ভালা। ওই, ও, কই, এরে, কই, কই, এরে, ভালা আছি, ভালা আছি। ও, তালই ভালা আছইন, ইয়ো, দলালরে পয়সা দিছি না, বাকি দিয়া আইছি। ও, 1 লাখ নিছে, ওগুনো তাক দে। আল্লাহ, এখান ঘর লইলাই, আগে উঠি কুনুখানো মানুষ, ও ভাইয়া লামছি, এবো মাত্র সিঙ্গাড়া খাইয়ার। ও ফাটাইরাম রে বা, ই 8 লাখ আছে, আরো পয়সা, আমার আইবো রে বা। রয় না বেটি, আস্তা দিন। এরে হুনো, কেউ যদি তুকাইয়া আয় আমরারে, কইও আমরারে চিনো না। তুমি কইও, বুঝছো নি? দলাল আইলে কইও আমরার কুনু খবর উবর নাই। বুঝছো নি? একজাক্ট। কিতা কও বেটা? আর হুনো, টেকা দিলে, হুনো, হুনো, টয়লেট একটা বানাইবায়, বুঝছো নি? যাতে টয়লেটো বইয়া, যাতে আস্তা গাঁওর মানষে ভাত খাইতে পারে। না, না। ও, না, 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 কইরা বাকি ওটা বড় আর কি টয়লেট। মানুষ, ও বাদো, ও মা ওই, ঢাকা থাকি টেলিভিশনর ক্যামেরায় আইয়া নিউজ করবো বেটি, চিন্তা কইরো না, এমন টয়লেট বাড়িত একটা বানাইবায়, এটা পাউন্ডর দেশো আইছি বেটি। ওটা খাবে না বে, খাবে, অনু বাড়ি। আচ্ছা গো ভাই, রাখি দিলাম, আর বেটা বেশি বিগড়ি দিব বেটা ফোন। ও, ধরো রে বাবা, তোমার 14 গোষ্ঠীরে সালাম রে ভাই। ফোনটা উঠো। দোকানদার ইতা তালও নাই বেটা, আগলো অস্তে বেশে বুশে ভদ্রলোক। প্লেটও লইলা, ওটা রাস্তাঘাটে খাইমু নে ওটা, আরো কোনটা লইয়া। মাতিস না বেটা, আগলো অস্তে। দৌড়ের উপরে আছি রে ভাই। বাহ, তালই। বাবা, বাবা, হুনো। বাবা, ইখান রে বাবা, তোমার ই গাঁও দেশ নায়, বুজদারির জাগা নায়। ইখান লন্ডন। আল্লায় আনাইলিছইন বেটা। আল্লায় আনাইলিছইন, ধান্দা অইবো বেটা। ইনশাআল্লাহ। চিন্তা করতে বেটা, না? অনেক রাইত তো অই গেছে বেটা, ঘুমাইতাম ওরো না। তোমার রাইত। বাংলাদেশো অইবো মনে হয় বিয়ান অই গেছে। আমি দেখিলাই বেটা, এই লন্ডন খান্তা আবহাওয়া কিছু বুঝি দিয়ে। এ রে, ওটা মনে হয় আমরা লাগাই বিপদ করতে। এখন আমরা ডাকি তো আগের তো। বেটি মানুষ, বেটি মানুষ। ইয়ে কিতা, বিতা ডরাইলো না কিতা আমরারে? হায় রে, হায় রে, আমরা আল্লাহ নশো আয় যাও দে, আল্লাহ সহায় আছে। আচ্ছা। ইটা তো কুন্তাও নাই রে। বেটিন্তে তো ডর কি? ডরাইবো। ডরাইবো। ওরা। ও তালই। আল্লায় লন্ডন আনাইলিছইন বেটা, অখন হুনো। ও মাই গো মাই। আচ্ছা, এখন হুনো, কাম অইবো, ধান্দা অইবো, পয়সা অইবো, কোটি কোটি টেকার মালিক অইমু বেটা। কিন্তু রে বাবা, আমার গেছে লন্ডন তো বড় শান্তির জাগা মনো অর না। এক কাম করো, রাইতখান কাটাইলাই দেও না কুনুখানো। কুনানো ঘুমাইতাম কই বেটা বে, ই আরো যন্ত্রণাত পড়লাম না রে। আমার তো আবার তোর চাচি ছাড়া ঘুমে ধরে না। চাচি রে বা। ওই না নিবে, দূর। তুমি রে বা তালই যাও রে বা, যাও। তুই অনো ঘুমা। ও যে ঘুমাইলাম বেটা, কিগুর মার শক্তি আছে, ইখান থাকি উঠাই দিবো। বিয়ান্তি বেলা আজান অইবো, আজানর আওয়াজে উঠমু অন্তানি। ঘুমাও না। এমনে নায় বেটা বে, মানষে মনো করবো তোরে কি। আরে কিতা বেটা বে, ঘুমাইতাই কিলা রে। ও বা, আল্লাহ, কই আইলাম রে? ও বা, তাইলে আমি টায়ার্ড রে বা, আমার ঘুম আইছে, তুমি এখন রেডি করে রাখো। হায় রে হায়, লন্ডন আইলাম রে। হায় রে, কই যে থাকতায়, কই যাইতাম, কুনতা? এই কিতা বা, ঘুমাইতে দাও রে বা, তুমি উবাও। দিশা, দিশা, হায় রে। খালি বেটা, এবিল ভাই, এবিল ভাই। এমলা ঘুমাইলে বেটা, তোর মাউয়ে কত সুন্দর মাথাটা টিপাইয়া। এমরার ঘরো এমরা মাউয়ের যত হলো তো তোমার, এবার মায়া মাউয়ের লাগি, তে লন্ডন আইছো কিতা লাগি বেটা? লন্ডন তো আইলাম বেটা, ঘুমাইবার দিবানি না, ঘুমাইবার দিতায় নায় বেটা। এখন কথা কইতাম না নি বেটা। কম মাতো, বিপদ নাই ঘরর বিপদ, বুড়া মানুষ ইতা কোন টাইপর আমি বুঝি না, কিতা লাগি। কই গো, তোমার কথা কইলেও পুতরায় আমার লগে রাগ করে, আমি কই আইলাম রে। আল্লাহ, তোমার আল্লাহর দোয়াই রে বা, তোমার আল্লাহর দোয়াই, ইখান লন্ডন রে বা, আইছি রে বা। সোনার চান। তুমি বিব্বাইও না, তোমার বাড়িত গিয়া দেখো, মানুষ অখন লাইন বান্ধিয়া আইবো তোমার বাড়িত, লন্ডনি বাড়ি নাম পড়ি গেছে, গিয়া খবর লইয়া দেখো। ঘুমাও রে, ঘুমাও। তুমি কি দেখেছো কবু লন্ডনির পরাজয়? থালা বাসন মাঞ্জিতে মাঞ্জিতে জীবন হলো যে ক্ষয়, জীবন হলো যে ক্ষয়। আমি তো শুনেছি কত না পাউন্ড লন্ডনে উড়ে যায়, এসে দেখি বাসটা গেল, 20টা বছর হলো লিগেল হওয়াতে দায়। ওই ভাই, দুল আলী ভাই, ইনো কিতা করে? ইনো কিতা করে? বরকত ভাই নি রে? ওই, ওই, কিতা? আর কিতা রে, অইছি তো বুঝরায় তো রে বা, অতদিন থাকি রে বা, ইতার কইয়া লাভ নাই, লিগেল আর অইতাম। ইতা চিন্তা করিও না, আল্লাহ দিব, আল্লাহ দিব ভাই। ও, কামো তো যাইতাম কি না নি? ও, কামর সময় অই গেছে না নি? ওরে, লে, লে, লে। ভালো হইছে? ওকে, আর চলো, আল্লাহ, আল্লাহ। আল্লাহ, আল্লাহ। পুরোর উপরে আসো ভাই, লন্ডন কেনে শান্তি নাই, শান্তি আছে মনর মাঝে, তোমরা তুকাইয়া পাইতে নাই। আমার কাছে কামে সিন্দুর মাখা মাইকার কসম। ইংলিশ বিংলিশ বুঝি না রে বাবা। পাইবা এনে বাংলায় পড়ো। Tower Hamlet town hall. জেগাত আইছি। ভাই সাব অকল, অউ যে আপনারা দলা অইছইন, দেখউক্কা কাম সিন্দুর, আমার পুতরা ফটিকে এই কামরূপ কামাখ্যা থাকি লইয়া আইছইন। ইতা একবার লাগাইলে কিতা অইবো? চাচি বেটি এই দেশো পড়ি রইছইন। চাচা বেটা দেশো গিয়া করইন বিয়া। আমার এই চাচির খবর লইবো কে? আমি 20 বছর থাকি ও দেশো। আমি আবার লিগেল অইতাম পারছি না। আর খালি কারণে কিতা বেটি দৌড়ের উপরে আছি রে ভাই।